화목난로의 댐퍼는 사용자가 조작하다 보면 계속적으로 앉아서 조작을 해야 되기 때문에 그 사용자는 24시간 화목난로에 붙어 앉아서 댐퍼를 조작해야 되는 것입니다. 왜냐하면 장작은 고체이기 때문에 연료 공급이 불규칙합니다. 한 번에 일정량이 투입이 되고 타면서 줄어들면서 화실의 온도 변화가 심하기 때문에 그때마다 사용자가 댐퍼를 열어주고 닫아주고를 계속해야만 되는 것입니다. 그렇지 않으면 불완전 연소된 가스가 전부 다 배출이 돼서 환경을 오염시키고 또한 사용자의 집으로 침입해 들어올 수 있는 것입니다. 그래서 가장 효율적인 연소를 시켜주는 방법은 화실의 온도에 응답을 하는 자동 댐퍼가 가장 효율적인 연소를 시켜줄 수 있는 것입니다.